데브스프레는 1등 있어가지고 영화 돌만이라고 중 하나에 소고기보다 좋아하는 거야. 감동이 저런 거 갖고 왔어 내가. 맛있겠다. 먹을게요. 응? 맛있어. 이거 붙여봐. 응. 진짜 맛있다.
다솜 커피도 찍어야지. 다 먹었네. 맞아, 일본. 그런 게 맛이야. 맛있어? 원래 이때는 하는 거야. 섞이는 거 맞아? 비행장에서 있는 게 나야. 비행장에서 있는 게 나아. Also, please put bags in the overhead. 이거 하나 먹을래? 나 이거 먹고 싶어. 응? 나 이거 먹고 싶어. 볼까치야 그냥 볼까치. 응. 나 그때 성산에서 먹었을 때 들어가.
착하고 신혼여행 가네. 되게 맛집 같아 보이는 그게 많네. 귀여워. 한 배씩인데. 유서성분이 들어있어. 운동하면서 전탕을 시간을 할수 감소시킬 있다 수 있는 건강 기능식품을 같이 먹어주는 게 중요해. 어때? 라임 보여? 자연의 빨간 맛. 가자. 안녕하세요. 먹어 먹어. 비누빵을 하나 사고 이런 풍선 같은 것도 보니까 들고 찍던데 이런 거나 아니면 이런 거 내가 페이크 삭스 4개, 5개 세트네요. 그래? 오늘 이건 딱 한 개로 마무리하겠다. 헉, 살얼음 있어. 한 잔으로? 한 병? 한 병만 먹자. 아까는 과감병이라고. 자기가 어제 각한병이래. 잘 꽂으면? 이거처럼? 됐지? 잘 돼서
아